พี่น้อง ครูโรม บูรพา ที่เคยมาเว้าว่าแพรวพราว แสงทอง ไปเรียนยูทูบกับลาว ลาวเป็นผู้พาเฮ็ดพาทำยูทูบน่ะ แล้วก็เว้าถล่มทลายมาถึงอีกฝ่ายหนึ่ง พี่น้องเอ๋ย ลาวก็บ่ได้ระบุชื่อดอก แต่ว่าเอฟซีเขาเจ้าโยงมาใส่กันเรียบร้อยแล้ว ลาวบ่ทันเซาเว้าเทื่อนี้ แต่ผู้ใหญ่บ้าน ทั้งผู้ใหญ่บ้านฟินแลนด์น่ะเซาแล้ว พี่น้องเอ๋ย ครูโรมยังเว้าบ่เซาเทื่อ เว้าว่าแพรวพราวนี่มาเรียนกับลาว มาเรียนฮอดภูเรือ ลาวก็มีรูป งัดรูป งัดหลักฐานออกมา ว่าภูเรือ มาเรียนอยู่ภูเรือ ลาวก็สอนทำอะไรทำไม มีทีมงานแพรวพราวหลายคนมาเรียนนำ มีเพี้ยนๆ มีลูกศิษย์ลาวหลายคนมาเรียนนำ เพราะลาวเป็นผู้พาเฮ็ดในระยะต้นๆ พี่น้องเอ๋ย บัดนี้นี่ลาวก็เว้าถึงผู้ใดผู้หนึ่งว่าลาวน่ะเป็นผู้พาตั้งช่อง เขามาจากพุ้นน่ะ เขามีผู้ติดตามหลายจริง มียอดวิวหลายจริง แต่ว่าเขาบ่ทันได้ตั้งค่าการรับรายได้เทื่อ เขาบ่ได้ตั้งค่าการสร้างรายได้เทื่อ ข้อยนี่ละผู้พาเฮ็ดพาสร้าง เทิงยูทูบเทิงเพจ ข้อยนี่ละ มีปัญหากับข้อยนี่ละ เป็นผู้แก้ไขให้ พะนะว่านั่นน่ะ บัดนี้นี่ทั้งพุ้นเนาะ ทั้งผู้ใหญ่บ้านฟินแลนด์ ลาวก็โพสต์พ้อลาว แต่เอฟซีนี่ก็โยงมาหากันนั่นล่ะ ว่าลาวเป็นผู้เฮ็ดเอง ข้อยดังเอง ข้อยดังมาแต่ต่างประเทศพุ้นน่ะ จากคลิปห่อหมกฮวกเอาไปฝากป้า ร้องห่อหมกฮวกเป็นสไตล์ฝรั่ง คนแชร์ตั้งว่า 50,000 กว่าแชร์ พี่น้องเอ๋ย ยอดวิวถล่มทลาย บ่ว่าสิเป็นคลิปตำบักหุ่งจนโคกแตก คนเบิ่งจนถล่มทลาย ขี่หิมะ ขี่จักรยานอยู่ในหิมะ หิมะบังหูบังตา คนก็เบิ่งคลิปว่าซั่น ข้อยดังมาแต่โดนแล้ว เจ้าอย่าสุมาเข้มข้อย เจ้าเป็นไผ โอ้ย สภาพ โอ้โห อย่าเว้าเถาะ อยากอายคน ว่าซั่นลาวว่านั่นน่ะ ข้อยศึกษาเอง ข้อยบ่ได้เรียนจากครูอะไรทำไม ว่าซั่นว่า บ่ได้ระบุชื่อ บ่ได้ระบุชื่อ แต่ว่าโยงไปแล้ว แต่มีลูกศิษย์อาจารย์โรมผู้หนึ่ง ครูโรมผู้หนึ่งว่า ก็แม่นอยู่ เจ้าดังมาแต่พุ้น แต่ว่าเจ้าบ่ทันสร้างรายได้ คันว่าเจ้าสร้างรายได้จากต่างประเทศ สมัยอยู่ต่างประเทศ ยูทูบมันสามารถเปิดดูได้ว่าเจ้าสร้างรายได้ตอนใด วันที่เท่าใด เจ้าสร้างรายได้แต่อยู่ต่างประเทศบ่ หรือว่าเจ้าเพิ่งมาสร้างรายได้อยู่ประเทศไทย มันสามารถเปิดออกดูได้ เจ้างัดออกมาให้เบิ่งบ่ ว่าซั่นว่า ลูกศิษย์ครูโรมชื่อบอยออกมาเว้า พี่น้องเอ๋ย อุ้ย แต่ว่าทางผู้ใหญ่บ้านฟินแลนด์โพสต์ตั้งแต่วันนั้น แล้วก็ไม่ได้โพสต์อีก พี่น้องเอ๋ย แต่ว่าได้เห็นคลิปหนึ่ง อาจจะเป็นคลิปมาจากทางยูทูบ โอ้ จากทางติ๊กต็อกบ่ ข้อยก็บ่มั่นใจ เขาเจ้าเอามาเผยแพร่ไปเบิ่งในต่อๆ ก็สิเห็น พี่น้อง ลาวบอกว่า อย่าไปให้ซีนให้แสงซุมนี้ ซุมนี้มันต้องการซีน ต้องการแสงกับข้อย เขาโพสต์เรื่องราวของเขาน่ะ มีคนกดไลค์บ่ถึง 80 แต่คันมาเว้าเรื่องกับข้อยเนี่ย โอ้ย คนกดไลค์ถล่มทลาย ยอดวิวว่าซั่น แตกโคบๆ คนเข้าไปเบิ่งหลาย ซุมเจ้าอย่าหลงทาง เขากำลังหาเงินทางอากาศจากเฮา ซุมเจ้าอย่าเข้าไปเบิ่ง อย่าเข้าไปกดไลค์ อย่าเข้าไปคอมเมนต์ มันกำลังสิเฮ็ดให้เฮาหลงกล พะนะว่า เสียใจเด้อ ข้อยบ่แม่นคนโง่ ข้อยบ่ให้ซีนให้แสงมันดอก จักมันเป็นผู้ใด พ้อกันบ่ฮอดห้าเทื่อ โอ้ย สิมาว่าสอนนั่นสอนนี่ เสียใจด้วย ข้อยฮู้ทัน ข้อยบ่แม่นคนโง่ พะนะว่า อย่าสุไปให้ซีนให้แสงซุมนี้ ว่าซั่น อันนี้เป็นคลิปของผู้ใหญ่บ้านฟินแลนด์ ที่ลาวบ่ออกมาโพสต์โต้ตอบ เพราะว่าลาวบ่ต้องการสิให้ซีนให้แสงซุมนี้ ซุมนี้มันต้องการซีนต้องการแสง พะนะว่านั่นน่ะ ต่างคนต่างเว้าเด้อ บ่ได้เว้าออกสื่อหากัน พี่น้องเอ๋ย แต่ว่าเอฟซีก็โยงไปหากันแล้ว ก็งงสงสัยอยู่ ตกลงครูโรมนี่กล่าวตู่บ่ ครูโรมโกหกบ่ หรือว่าตกลงผู้ใหญ่บ้านฟินแลนด์นี่บ่ยอมเปิดเผยความจริง เพราะผู้ใหญ่บ้านฟินแลนด์โกหกบ่ เอ๊ะ หรือว่าต่างคนต่างเว้าบ่ได้เกี่ยวกัน อันนี้ก็สงสัยเนาะพี่น้องเนาะ เฮาประชาชนพลเมืองก็สงสัยอยู่ แต่ว่าที่แน่ๆ นะ ต้องมีฝั่งใดฝั่งหนึ่งพูดความจริง แล้วต้องมีฝั่งใดฝั่งหนึ่งโกหก แล้วฝั่งที่โกหก มันก็ต้องมีฝั่งใดฝั่งหนึ่ง จักว่าฝั่งใดเด้อ นี่ข้อยก็บ่ฮู้คือกัน แต่ที่สำคัญ คนที่โกหกนะ มีคนเชื่ออย่างถล่มทลาย ฝ่ายครูโรมก็มีคนเชื่อแบบถล่มทลาย ฝ่ายผู้ใหญ่บ้านฟินแลนด์ก็มีคนเชื่อแบบถล่มทลาย โกหกแล้วมีคนเชื่อ ข้อยคิดถึงพุทธทำนาย 16 ข้อของพระพุทธเจ้า พุทธทำนาย 16 ข้อพระพุทธเจ้านี่เป็นคำฝัน ความฝันของพระเจ้าปเสนทิโกศล ฝัน 16 ข้อ ไปทูลถามพระพุทธเจ้าว่าหมายถึงอิหยัง ฝัน 16 ข้อนี่พระพุทธเจ้าทรงทำนายว่ามันสิเกิดตอนที่ศาสนาพุทธเฮาเริ่มเสื่อมแล้ว หนึ่งในสองข้อนั่นน่ะ โอ้ สองข้อได้ สอง มันมีสองข้อในที่เว้าถึงอันข้อยสิยกมาเว้าเนี่ย พระพุทธเจ้า พระเจ้าปเสนทิโกศลฝันว่าหินอยู่น้ำน่ะนั้นฟูขึ้น อัศจรรย์ให้ หินอยู่น้ำฟูขึ้น แล้วอันหมากน้ำเต้าบ่าเคยลอยอยู่เทิงน้ำพัดจมลง เว้าเป็นภาษิตว่ากระเบื้องจะเฟื่องฟูลอย น้ำเต้าน้อยจะถอยจม แปลว่าจั่งใด กระเบื้องจะเฟื่องฟูลอย น้ำเต้าน้อยจะถอยจม พระพุทธองค์ทรงทำนายว่าจั่งซี้ ในกาลอนาคตพุ้นเด้อ ที่ศาสนาเฮาจะเริ่มเสื่อมนะ จะเสื่อมไปแล้วนะ คนที่เว้าโกหกนั่น คนโกหกนั่น คนผันมาเชื่อหลายหลาย เชื่อคนขี้ตั๋ว หมายความว่า กระเบื้องจะเฟื่องฟูลอย หินอยู่น้ำน่ะ มันลอยขึ้น คนขี้ตั๋ว คนผัดเชื่อคนตั๋ว น้ำเต้าน้อยจะถอยจม น้ำเต้าที่เคยลอยน้ำกลับจมลงในน้ำ เพราะว่าคนที่พูดความจริงกลับไม่มีคนเชื่อ คนเว้าความจริงบ่มีคนเชื่อ แต่คนโกหกน่ะคนเชื่อหลายหลาย คนขี้ตั๋วคนเชื่อหลายหลาย นี่แหละคือเป็นสัญญาณว่าศาสนาพุทธจะเริ่มเสื่อม กระเบื้องจะเลือกเฟื่องฟูลอย น้ำเต้าน้อยจะถอยจม ต้องมีฝ่ายใดฝ่ายหนึ่งโกหกนะ ฉะนั้นแล้วเราทั้งหลาย ประชาชนพลเมืองทั้งหลาย จงอยู่เฉยๆ จงเป็นกลาง ถ้าเราไม่รู้เหตุการณ์อะไรทำไมกับเขา อย่าเพิ่งไปปักใจเชื่อกับเขา เพราะเราไม่รู้ว่าฝ่ายไหนพูดความจริง เฮาอยู่ซื่อๆ คือแข้วทางเทิงเนี่ย ผู้ใดสิเว้าอิหยัง เฮาก็อย่าอยู่ซื่อๆ อย่าไปให้ซีนให้แสงเทิงสองทาง ถ้าเฮาไปเชื่อคนฝั่งที่โกหกปุ๊บ แสดงว่าเราจะนำพาศาสนาเข้าสู่หนทางเสื่อม กระเบื้องจะเฟื่องฟูลอยนะ เราจะพาศาสนาเข้าสู่ทางเสื่อม ฉะนั้นแล้วเราพินิจพิจารณาคำเว้าทั้งสองฝั่ง แสดงว่ามีฝั่งใดฝั่งหนึ่งโกหก เราก็อย่าไปอยู่ข้างใดข้างหนึ่งเลย เราอยู่กลางๆ นี่แหละดีที่สุดแล้ว นู่นแหละ พิสูจน์นู่นแหละว่าฝ่ายไหนพูดความจริง เราถึงจะเชื่อฝั่งนั้น นี่แหละ เราถึงจะได้ไม่นำพาศาสนาไปสู่หนทางเสื่อม ถ้าเชื่อคนโกหกแล้ว ศาสนามันจะเริ่มเสื่อม นี่ละ เอามาเว้าสู่ฟัง อิงคำสอนของพระพุทธเจ้าพร้อม ในสองข้อใน 16 พุทธทำนาย กระเบื้องจะเฟื่องฟูลอย น้ำเต้าน้อยจะถอยจม คนที่พูดโกหก คนทั้งหลายกลับไปเชื่อ คนที่พูดความจริงกลับไม่มีคนเชื่อ น้ำเต้าน้อยมันถอยจม กระเบื้องมันลอยน้ำ เป็นดังนี้แล เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ